ఊసూరు గ్రామ పంచాయతీ సర్పంచ్ గారిని, ఊసూరు గ్రామ పంచాయతీ సర్పంచ్ని. ఈ 4వ విడత కార్యక్రమంలో పిచ్చి మొక్కలని రోడ్లెంబట తొడిగేయడం, కచేరీ అనేది తీసినాం. ఈ డంపింగ్ యార్డుకు శ్మశాన వాటికి రోడ్లు తీయడం, మొక్కలు చెట్లు ఇరువైపులో రోడ్ల వైపులు ఇరువైపులు నాటడం, పల్లె పార్కులో కొన్ని మొక్కలు నాటించినాం. డంపింగ్ యార్డ్ కంప్లీట్ అయింది. సీసీ రోడ్ల ఇరువైపుల మొక్కలు నాటించినాం. వైకుంఠరామ్ కంప్లీట్ అయిపోయింది. ఇంకేం చెప్పాలి, డ్రైనేజీలు తీసినాం. రోడ్లంబట్టి ఇరువైపులు మొక్కలు నాటించినాం. బ్లీచింగ్ పౌడర్ చల్లించినాం. రోడ్లన్నీ శుభ్రంగా చేసేసినాం.